나는 언제 초등급이야? 기억도 안 나. 언제? 아무튼 저는 아마 이거 다 공감하실 거예요. 영상 보시는 이제 작가님들, 방송국 작가님들은 이제 기억을 하실 텐데 90만 원. 초등급이 90만 원. 그러니까 오히려 알바했을 때보다 더 조금 받았어. 근데 그때 내가 새벽 방송 팀으로 들어갔지. 물론 이거 전에 다른 건 했던 거는 제가 그럴게요. 그건 진짜 돈을 못 받았었어요. 그런 거는 교통비 주차 안 줘가지고 그건 조금 안 좋았던 기억이. 궁금한 거. 응. 그 사대보험 해주는 아니요, 막 작가들은 사대보험이 없어요? 없었어요. 네. 지금도 없어요. 지금은 그냥 그런 어디 뭐 회사를 들어가거나 이러면 되는데 일반 방송국 다니면은 사대보험은 없고 대신 방송작가 계약서는 써줘요. 그게 법이 조금 바뀌어가지고. 근데 어쨌든 그때 당시 첫 월급은 90만 원이었던 걸로 기억하고 교통비를 새벽 방송을 했기 때문에 그 새벽에 택시 타고 다니는 것 때문에 택시비는 지원을 해줬어요. 그러니까 90만 원 플러스 알파가 됐죠. 근데 저보다 더 선배들은 막 60만 원 받고 80만 원 받고 막 이랬었죠. 근데 90만 원 갖고 뭘 할 수 있는 게 없어요. 그쵸. 정말로. 저는 그때 당시 이제 이모 집에 살았었고 그냥 이모한테 그냥 사니까 이모 집 원체 산 거죠. 사니까 그냥 10만 원 드리면 80만 원 갖고 생활을 해야 돼요. 근데 그 80만 원 가지고 핸드폰비도 내야 되고 데이트도 해야 되고 옷도 사 입어야 되고 학자금 대출 받아서 학자금 대출 이자도 내야 됐었고 그러니까 정말 모은 돈이 없었어 그때 당시에. 근데 모든 막내 작가들이 그렇게 생활을 했을 거예요 아마. 그리고 한 2, 3년이 지나야 입봉을 했으니까 거의 한 1년 동안은 그 금액 가지고 살았었죠. 그래서 근데 고마운 건 이제 선배들이 많이 사줬지. 밥이나 뭐 차나. 그리고 선배들의 덕을 많이 해줬지. 근데 그럴 때마다 선배들이 했던 얘기 중에 하나는 맨날 이렇게 얻어먹어서 어떻게 언니 이러면은 은미야 나도 후배 때 선배들이 사줬어. 너도 나중에 선배가 되면 너도 후배 때 사줘야 돼. 그래서 그게 이제 좋은 관습처럼 이제 좀 대물림이 되는 건 있죠. 근데 그때 당시에는 굉장히 그랬죠. 그래서 난 부모님을 주고 말고 할 돈이 아니었었어. 90만 원이라는 돈은 그냥 교통비 빼고는 90만 원은 정말 지금 90만 원 받으려면 못 살걸? 그냥 그거잖아요. 정말 통장에 안녕 하고 스치고 지나가는. 맞아. 그때 뭐 핸드폰 요금도 5만 원 내고 뭐 그랬었으니까 그랬었어. 그때는 카카오톡이 없던 시절이었던 것 같아. 아니 카카오톡이 이제 개발이 됐었나? 없던 시절에 일단 아이폰이 상용화된 거는 대한민국에서는 2010년입니다. 아이폰 상용화 될 때쯤이었나 봐. 왜냐면 나는 그때 갤럭시를 쓰고 아이폰 쓰는 친구가 신기했거든. 그랬던 기억이.